ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ތިނަދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބީ ރައީސް މަރިޔަމް ޝަރޫނާ އާދިލް، ދޫރެސް، ގާފްދާލް، ތިނަދޫ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބީ މެމްބަރުން، ޒޫނާ އަޙްމަދު ނިޔަމި، ގާފްދާލް، ތިނަދޫ، ތިނަދޫ ހުޅަނގު އުތުރު ދާއިރާ. އާމިނަތު ޝިމްލާ ފުސްތުޅާގެ، ގާފްދާލް، ތިނަދޫ، ތިނަދޫ އުތުރު މެދު ދާއިރާ. މަރިޔަމް ޝައްފާފް ބީޗް ހައުސް، ގާފްދާލް، ތިނަދޫ، ތިނަދޫ އިރު އުތުރު ދާއިރާ. ޝިމްނާ ރަޝީދު ހިތްވަރު، ގާފްދާލް، ތިނަދޫ، ތިނަދޫ ހުޅަނގު ދެކުނު ދާއިރާ. ޠާއިފާ ޝަހީދު ގަސްދަށުގެ އާގެ، ގާފްދާލް، ތިނަދޫ، ތިނަދޫ ދެކުނު މެދު ދާއިރާ. މައުސޫމާ މުޙައްމަދު ވައިޓް ޕެލަސް، ގާފްދާލް، ތިނަދޫ، ތިނަދޫ އިރު ދެކުނު ދާއިރާ. ތިނަދޫ ސިޓީ ކައުންސިލްގެ އިންތިޚާބީ ކައުންސިލަރުން، ނަޞްރުﷲ ޢަލީ ކުރަނގި، ގާފްދާލް، ތިނަދޫ، ތިނަދޫ ހުޅަނގު އުތުރު ދާއިރާ. މުޙައްމަދު ވިފާޤު ޙަސަން އެވަފާސްޓް، ގާފްދާލް، ތިނަދޫ، ތިނަދޫ އުތުރު މެދު ދާއިރާ. އަޙްމަދު ޝިޔާޒް ނައީމް މުލައްމާގެ، ގާފްދާލް، ތިނަދޫ، ތިނަދޫ އިރު ދެކުނު ދާއިރާ. ސަހާއުއްލާ ޝަމީމް، ދަފްތަރު ނަންބަރު ރ.ސ.13945، މާލެ، ތިނަދޫ ދެކުނު މެދު ދާއިރާ. މާޒިނާ އަޙްމަދު އެވަފާސްޓް، ގާފްދާލް، ތިނަދޫ، ތިނަދޫ އިރު އުތުރު ދާއިރާ. އާއިޝަތު ފަޒީލާ އަޙްމަދު ވިލާ، ގާފްދާލް، ތިނަދޫ، ތިނަދޫ ހުޅަނގު ދެކުނު ދާއިރާ. ތިނަދޫ ސިޓީ ކައުންސިލްގެ އިންތިޚާބީ މޭޔަރ ސައުދު ޢަލީ އަބުހަރީއާގެ، ގާފްދާލް، ތިނަދޫ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا تتخذوا أيمانكم دخلا بينكم فتزل قدم بعد ثبوتها، فتزل قدم بعد ثبوتها وتذوقوا السوء بما صددتم عن سبيل الله ولكم عذاب عظيم. ولا تشتروا بعهد الله ثمنا قليلا إنما عند الله هو خير لكم إن كنتم تعلمون. ما عندكم ينفد وما عند الله باق ولنجزين الذين صبروا أجرهم بأحسن ما كانوا يعملون. من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ހުވަދުއަތޮޅު ދެކުނުބުރީ ތިނަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ އިއްޒަތްތެރި މެޖިސްޓްރޭޓް، ތިނަދޫ ސިޓީ ކައުންސިލްގެ އިންތިޚާބީ މޭޔަރ، އިންތިޚާބީ ކައުންސިލަރުން، ތިނަދޫ ސިޓީ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބީ ރައީސް، އަދި އިންތިޚާބީ މެމްބަރުން. ރައްޔިތުންގެ މަޖިލީހުގެ ކުރީގެ އިއްޒަތްތެރި މެމްބަރުން، ތިނަދޫ ސިޓީގެ ކުރީގެ ކައުންސިލަރުންނާ ޑަބްލިއުޑީސީގެ ކުރީގެ މެމްބަރުން، އަތޮޅު ކައުންސިލްގެ ކުރީގެ ރައީސުން، ދުރާ ގާތުން މި ރަސްމިއްޔާތުގެ މަންޒަރުތައް ބައްލަވާ، އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި ވަކިން ޚާއްޞަކޮށް ތިނަދޫ ސިޓީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ގޮތުގަ މިއަދު ހުވާކުރައްވާ، އިޤުރާރުގަ ސޮއިކުރައްވާ، މަޤާމާ ޙަވާލުވެވަޑައިގަންނަވާ ސިޓީގެ މޭޔަރ އަދި ސިޓީގެ ކައުންސިލަރުންނާ ޑަބްލިއުޑީސީގެ ރައީސާ މެމްބަރުންނަށް ތަހުނިޔާޔާ މުބާރަކްބާދީ އަރިސްކުރަން. އަދި ހަތަރުވަނަ ދައުރުގެ ކައުންސިލަރުންނާ ޑަބްލިއުޑީސީގެ 5 އަހަރުގެ ޚިދުމަތްތެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މި ސިޓީގެ ލާމަރުކަޒީ އަދި ދިމިޤްރާތީ ޙަޔާތުގެ ފާހަގަކޮށްލެވޭ ވަރަށް މުހިއްމު ދެ ކަމެއް ފުރިހަމަ ކުރުމަށްޓަކާ މި ބާއްވާ ތާރީޚީ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިއީ ތިނަދޫ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ މޭޔަރ އަދި ކައުންސިލަރުން މަޤާމުގެ ހުވާކުރެއްވުމާ، ތިނަދޫ ސިޓީގެ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން އިޤުރާރުގައި ސޮއިކުރުމަށް ބޭއްވޭ އުފާވެރި ރަސްމިއްޔާތު. އާދެ، މިއަދަކީތޯ؟ މިއަދަކީ ހަމައެކަނި ހުވާކުރުމާ ސޮއިކުރުމުގެ ރަސްމިއްޔާތެއް ބޭއްވޭ ދުވަހެއް ނޫން. މިއީ ރައްޔިތުންގެ އިތުބާރު އާކުރެވޭ މުހިއްމު ދަނޑިވަޅެއް. އާދެ، މިއީ ރައްޔިތުންގެ ނިންމެވުންތަކަށް ރަސްމީ ސިފައެއް އަންނަ ވަގުތެއް. ދެން އޮތީ އިންތިޚާބުވި ބޭފުޅުން ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ ލާމަރުކަޒީ ޤާނޫނުގެ އިތުރުން އެންމެ އިސްކަމެއްގެ ގޮތުގަ މި ސިޓީގެ ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޚިދުމަތް ކުރުމުގެ މަތިވެރި އަހުދު ކަށަވަރު ކުރުން. ތިނަދޫގެ މުސްތަޤުބަލު ބައްޓަން ކުރުމުގެ ބުރަ މަސްއޫލިއްޔަތު އޮތީ ސިޓީ ކައުންސިލްގެ އަތްމަތީގަ. ޢުމްރާނީ، އިޤްތިޞާދީ ތަރައްޤީން ފެށިގެން، ތަޢުލީމާ، ޞިއްޙަތާ، ތިމާވެށީގެ އިތުރުން މިރަށުގަ ދިރިއުޅޭ ކޮންމެ ޢާއިލާއެއްގެ ފާގަތިކަމާ ލާބައަށްޓަކާ މަސައްކަތްކުރުމަކީ މި ކައުންސިލުގެ ޒިންމާއެއް. މިއަދު މި ކުރެވޭ ހުވައަކީ އަމާނާތްތެރިކަމާ ދެފުށް ފެންނަ ގޮތެއްގަ އަދި ޒިންމާދާރުކަމާއެކު ޚިދުމަތް ކުރުމަށް އެޅޭ ބާރެއް. މީ ކައުންސިލުގެ ނިންމުންތަކުގަ އަމިއްލަ މަސްލަހަތަށް ވުރެ ބޮޑަށް ރައްޔިތުންގެ އާއްމު މަސްލަހަތު އިސްކުރާނެ ކަމުގެ ޔަޤީންކަމެއް. އާދެ، ކައުންސިލަރުންނާއެކު އިޤްރާރުގަ ސޮއިކުރައްވާ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީ ވެގެން ދާނީ މުޖުތަމަޢުގެ ތަރައްޤީގެ މައިނާރަށް. އަންހެނުންގެ އިޤްތިޞާދީ ފުދުންތެރިކަން އިތުރުކުރުމާ، ހައްގުތައް ހިމާޔަތްކުރުމުގެ އިތުރުން، އިޖުތިމާޢީ އަދި ސަޤާފީ ހަރަކާތްތައް ކުރިއެރުވުމުގަ މި ކޮމިޓީން އަދާކުރާނީ ނުހަނު މުހިއްމު ދައުރެއް. ކައުންސިލަރުންނާ ކޮމިޓީގެ މަސައްކަތުގެ ތެރެއިން ކުރިއަށް އޮތް ތަނުގަ އިސްކަންދޭނެ ކަންކަން ކަނޑައެޅި ތަރުތީބު ކުރެވި، ރައްޔިތުންނަށް ޖަވާބުދާރީވުމުގެ ރޫޙު ވަރުގަދަވެގެން ދާނެ. އަދި އަތާ އަތްގުޅާލައިގެން މަސައްކަތް ކުރުމަކީ އެންމެންގެ ބައިވެރިވުން ހިމެނޭ ދެމެހެއްޓެނިވި އަދި ހަގީގީ މާނާގަ ރައްޔިތުން ތަމްސީލުވާ ތަރައްޤީއެއް ހާސިލު ކުރުމަށް އޮތް އެންމެ ފަހި މަގު. އާދެ، ކައުންސިލާ އަންހެނުންގެ ކޮމިޓީއަށް ދަންނަވާނީ، ތިޔަ ބޭފުޅުންގެ މި ދައުރަކީ ހަމައެކަނި ފުރުއްވާ މަޤާމުގެ ނަމުން މިންކުރެވޭ ދައުރެއް ނޫންކަމަށް. އޭގެ ބަދަލުގަ މި ދައުރުގެ ކާމިޔާބީ ބިނާވެފަ ވަނީ، ރައްޔިތުންގެ ދިރިއުޅުމުގެ ފެންވަރު މަތިކުރުމަށް ތިޔަބޭފުޅުން ކުރައްވާ މަސައްކަތްޕުޅުގެ މައްޗަށް. އުނދަގޫ ނިންމުންތައް ނިންމުމުގަ ހިތްވަރު ގަދަވުމަށާ، ތަޢުރީފް ލިބޭ ހިނދު މަޑުމައިތިރިކަން އިސްކުރުމަށާ، އަދި ތަރައްޤީގެ ދުވެލި މަޑުޖެހޭ ދަނޑިވަޅުތަކުގަ ސާބިތުކަމާއެކު ދެމިތިއްބެވުމަށް އަޅުގަނޑުމެން ރައްޔިތުންގެ ފަރާތުން އެދެން. ރައްޔިތުން ތިޔަބޭފުޅުންނަށް ވަނީ ވަރަށް ބޮޑު އިތުބާރެއް ހަވާލު ކުރައްވާފަ. ކޮންމެ ދުވަހަކުވެސް އެ އިތުބާރަށް އިޙްތިރާމުކޮށް، އަމާނާތްތެރިކަމާއެކު މަސައްކަތް ކުރައްވާ. ތިނަދޫ ސިޓީގެ ލޮބުވެތި ރައްޔިތުން، ދިމިޤްރާތީ ނިޒާމަކީ ހަމައެކަނި ވޯޓް ފޮއްޓާ ހަމައިން ނިމޭ ކަމެއް ނޫން. މި ނިޒާމް ދެމިއޮންނާނީ ރައްޔިތުންގެ ބައިވެރިވުމާ، ބިނާކުރަނިވި ފާޑުކިޔުމާ، އިޖުތިމާޢީ މަސައްކަތުގަ ޢަމަލީ ގޮތުން ބައިވެރިވެ، ކައުންސިލަރުންނާ ކޮމިޓީގެ މެމްބަރުން ވެ ވަޑައިންނެވި ވަޢުދުތަކަށް އެ ފަރާތްތައް ޒިންމާދާރު ކުރުވާ ހަނދުމަފުޅު ކޮށްދީގެން. އާދެ، މި ރަސްމިއްޔާތު ކުރިއަށްދާއިރު، ތިނަދޫގެ އެންމެ ބޮޑު ބާރުވެރިކަމަކީ އަޅުމެންގެ މެދުގައި އޮތް އެއްބައިވަންތަކަމާ އަޚުވަންތަކަން. އެކަން އަޅުމެން އެންމެން އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަން ޖެހޭނެ. އަޅުމެން އެންމެން ގުޅިގެން މި ފެށޭ ދައުރަކީ ތަރައްޤީއާ، އިންސާނީ ކަރާމަތާ، އެންމެހާ ރައްޔިތުންގެ ލާބަޔާ މަންފާ ފެނިގެންދާނެ ބާއްޖަވެރި ދައުރެއް ކަމުގަ ހަދަމާ ހިންގަވާ. ފަސްވަނަ ދައުރަށް އިންތިޚާބުވި ކައުންސިލަރުން މަޤާމުގެ ހުވާ ކުރެއްވުމާ، ޑަބްލިއުޑީސީ މެމްބަރުން އިޤްރާރުގަ ސޮއިކުރުމަށް މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތް ނަންބަރުތަކަށް ޖާގަ ދެމުން މި ތަޢާރަފް ނިންމާލަން. وما توفيقي إلا بالله. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ކައުންސިލް އެގްޒެކެޓިވް. މި ދަރުބާރަށް ވަޑައިގެން ދެއްވާ ދުރާ ގާތުން މި ދަރުބާރު ބައްލަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މި ދަރުބާރު ހުށަހަޅައިދެނީ އަޅުގަނޑު މުޙައްމަދު އަޒްހަމް. އަދި އަޅުގަނޑު ޝަޒްމީނާ އަޙްމަދު. ޤުރުއާންގެ ބަރަކާތުން މި ދަރުބާރު ފައްޓާދެއްވީ ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑް 9ގެ ދަރިވަރު އިސްމާއިލް އާކިފް. މި ދަރުބާރުގެ ތަޢާރަފާއެކު ބައްދަލުކުރީ ތިނަދޫ ސިޓީ ކައުންސިލްގެ ވަގުތީ ސެކްރެޓަރީ ޖެނެރަލް، ކައުންސިލް އެގްޒެކެޓިވް އަޙްމަދު ނާޝިދު. ދެން ކުރިއަށް އޮންނާނީ މި ދަރުބާރުގެ އެންމެ ޚާއްޞަ ނަންބަރު. އާދެ، ތިނަދޫ ސިޓީ ކައުންސިލްގެ އިންތިޚާބީ މޭޔަރ އަދި ދާއިރާތަކަށް އިންތިޚާބު ކުރެވުނު މެންބަރުން ހުވާ ކުރެއްވުން. ފުރަތަމަ ހުވާ ކުރައްވާނީ ތިނަދޫ ސިޓީ އިންތިޚާބީ މޭޔަރ އަލްފާޟިލް ސައުދު ޢަލީ. ހުވާ ކުރުމަށްޓަކާ ތިނަދޫ ސިޓީ އިންތިޚާބީ މޭޔަރު ސްޓޭޖަށް ވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ތިނަދޫ ސިޓީ މޭޔަރ އަދި ސިޓީ ކައުންސިލްގެ ކައުންސިލަރުންނަށް ހުވާލާދެއްވާނީ ހުވަދު އަތޮޅު ދެކުނުބުރީ ތިނަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ މެޖިސްޓްރޭޓް އަލްއުސްތާޛާ ނަޝާތަތު ޒައީމް. އިންތިޚާބީ މޭޔަރ އަދި އިންތިޚާބީ ކައުންސިލަރުންނަށް ހުވާލާދެއްވުމަށް ހުވަދު އަތޮޅު ދެކުނުބުރީ ތިނަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ މެޖިސްޓްރޭޓް އަލްއުސްތާޛާ ނަޝާތަތު ޒައީމް ސްޓޭޖަށް ވަޑައިގެން ދެއްވުން އެދެން. އަހުރެން އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާއި، ދިވެހި ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ، ރައްޔިތުންގެ ހައްގުތައް ރައްކާތެރިވުމަށާ، ރައްޔިތުންގެ ހައްގުތަކަށް ރައްކާތެރިވުމަށާއި، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާ، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާ، ދިވެހި ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން، ތިނަދޫ ސިޓީ ކައުންސިލްގެ ތިނަދޫ ސިޓީގެ މޭޔަރުކަމުގެ މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާއެކު އަދާކުރުން މަތީ ދެމިހުރުމަށް މާތް ﷲ ކަންދީ ހުވާކުރަމެވެ. މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާއެކު އަދާކުރުން މަތީ ދެމިހުރުމަށް މާތް ﷲ ކަންދީ ހުވާކުރަމެވެ. ތަހުނިޔާ މޭޔަރ. ދެން ހުވާ ކުރައްވާނީ ތިނަދޫ ސިޓީ ކައުންސިލްގެ އިންތިޚާބީ ކައުންސިލަރުން. ހުވާ ކުރުމަށްޓަކާ ތިނަދޫ ސިޓީގެ އިންތިޚާބީ ކައުންސިލަރުން ސްޓޭޖަށް ވަޑައިގެން ދެއްވުން އެދެން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަހުރެން އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ ރައްޔިތުންގެ ހައްގުތަކަށް ރައްކާތެރިވުމަށާ، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން، ތިނަދޫ ސިޓީ ކައުންސިލްގެ މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާއެކު އަދާކުރުން މަތީ ދެމިހުރުމަށް މާތް ﷲ ކަންދީ ހުވާކުރަމެވެ. ތަހުނިޔާ ކައުންސިލަރުން. ދެން އޮންނާނީ ތިނަދޫ ސިޓީގެ ފަސްވަނަ ދައުރުގެ މޭޔަރ އަދި ކައުންސިލަރުން ހުވާގެ އިގުރާރުގަ ސޮއިކުރެއްވުން. އިގުރާރުގަ ސޮއިކުރެއްވުމަށް ވަޑައިގަންނަވާނެ ގޮތުގެ ތަރުތީބު މިދަންނަވަނީ. ތިނަދޫ ހުޅަނގު އުތުރު ދާއިރާ ކައުންސިލަރ ނަޞްރުﷲ ޢަލީ، ކުނަގި ގާފްދާލް ތިނަދޫ. ތިނަދޫ އުތުރު މެދު ދާއިރާ ކައުންސިލަރ މުޙައްމަދު ވިފާގު ޙަސަން، އެވަފާސްޓް ގާފްދާލް ތިނަދޫ. ތިނަދޫ އިރު ދެކުނު ދާއިރާގެ ކައުންސިލަރ އަޙްމަދު ޝިޔާޒް ނައީމް، މުލައްމާގެ ގާފްދާލް ތިނަދޫ. ތިނަދޫ ދެކުނު މެދު ދާއިރާގެ ކައުންސިލަރ ސަޚާއުﷲ ޝަމީމް، ދަފްތަރު ނަންބަރު ރާސީން 13945، މާލެ. ތިނަދޫ އިރު އުތުރު ދާއިރާގެ ކައުންސިލަރ މާޒިނާ އަޙްމަދު، އެވަފާސްޓް ގާފްދާލް ތިނަދޫ. ތިނަދޫ ހުޅަނގު ދެކުނު ދާއިރާގެ ކައުންސިލަރ އައިޝަތު ފަޒީލާ އަޙްމަދު، ވިލާ ގާފްދާލް ތިނަދޫ. ތިނަދޫ ސިޓީގެ މޭޔަރ ސައުދު އަލީ އަބުހަރިޔާގެ، ގާފްދާލް ތިނަދޫ. ތިނަދޫ ސިޓީއަށް އިންތިހާބުވެ މަގާމް ހަވާލުވެވަޑައިގަތް އިއްޒަތްތެރި މޭޔަރާ އަދި އެންމެހާ ކައުންސިލަރުންނަށް އިހްލާސްތެރި ތަހުނިޔާ އަރިސް ކުރަން. ޝުކުރިއްޔާ މޭޔަރ އަދި ކައުންސިލަރުން. މި ދަރުބާރުގެ ފަސްވަނަ ނަންބަރަކަށް އޮތީ ތިނަދޫ ސިޓީގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސް އަދި މެންބަރުން އިގުރާރުގަ ސޮއިކުރެއްވުން. އިގުރާރުގަ ސޮއިކުރުމަށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިހާބީ ރައީސް އަދި އިންތިހާބީ މެންބަރުން ސްޓޭޖަށް ވަޑައިގަންނަވާނެ ގޮތުގެ ތަރުތީބު މި ދަންނަވާލަނީ. ތިނަދޫ ސިޓީގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިހާބީ ރައީސް މަރިޔަމް ޝަރޫނާ އާދިލް، ދޫރެސް، ގާފްދާލް ތިނަދޫ. ތިނަދޫ ހުޅަނގު އުތުރު ދާއިރާގެ އިންތިޚާބީ މެންބަރު ޒޫނާ އަޙްމަދު ނިޔަމި، ގާފްދާލް ތިނަދޫ. ތިނަދޫ އުތުރު މެދު ދާއިރާގެ އިންތިޚާބީ މެންބަރު އާމިނަތު ޝިމްލާ، ފުސްތުޅާގެ، ގާފްދާލް ތިނަދޫ. ތިނަދޫ އިރު އުތުރު ދާއިރާގެ އިންތިޚާބީ މެންބަރު މަރިޔަމް ޝައްފާ، ބީޗް ހައުސް، ގާފްދާލް ތިނަދޫ. ތިނަދޫ ހުޅަނގު ދެކުނު ދާއިރާގެ އިންތިޚާބީ މެންބަރު ޝިމްނާ ރަޝީދު، ހިތްވަރު، ގާފްދާލް ތިނަދޫ. ތިނަދޫ ދެކުނު މެދު ދާއިރާގެ އިންތިޚާބީ މެމްބަރު ޠާއިފާ ޝަހީދު، ގަސްދަށުގެ އާގެ، ގާފްދާލް ތިނަދޫ. ތިނަދޫ އިރު ދެކުނު ދާއިރާގެ އިންތިޚާބީ މެމްބަރު މޫސުމާ މުޙައްމަދު، ވައިޓް ޕެލަސް، ގާފްދާލް ތިނަދޫ. ޝުކުރިއްޔާ ތިނަދޫ ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސް އަދި މެމްބަރުން. ކޮމިޓީގެ ރައީސް އަދި އެންމެހާ މެމްބަރުންނަށް ތަހުނިޔާ ދަންނަވަން. ދެން އޮންނާނީ ތިނަދޫ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ފުރަތަމަ އާންމު ބައްދަލުވުން. ބައްދަލުވުމަށް ތިނަދޫ ސިޓީ ކައުންސިލްގެ މޭޔަރ އަދި ކައުންސިލަރުންނަށް ދައުވަތު އަރުވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. ތިނަދޫ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ފުރަތަމަ ބައްދަލުވުމަށް ހާޒިރުވި އެންމެހާ މެމްބަރުންނަށް މަރުޙަބާ ދަންނަވަން. މި ބައްދަލުވުމުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދަކީ ހަތެއް. ހާޒިރުވެ ތިއްބެވި މެމްބަރުންގެ އަދަދަކީ ހަތެއް. އަޅުގަނޑު މި ދަންނަވާލަނީ ބައްދަލުވުމުގެ އެޖެންޑާ. ބައްދަލުވުމުގެ އެޖެންޑާގަ މިވަނީ ތިނަދޫ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ޑެޕިއުޓީ މޭޔަރު އިންތިހާބު ކުރުން. މި ނަންބަރާގެން އަޅުގަނޑު މި ކުރިއަށް ދާއިރު، ޑެޕިއުޓީ މޭޔަރަކަށް އިންތިހާބު ކުރުމަށްޓަކާ މި ޖަލްސާގަ ހާޒިރުވެ ތިއްބެވި އެންމެހާ މެމްބަރުންނަށް ކުރިމަތިލުމަށްޓަކާ ފުރުސަތު ހުޅުވާލަން. އިދާރީ މޭޒުން މިވަގުތު އެ ހިއްސާކޮށްފައި ވަނީ ކުރިމަތިލުމަށް ޝައުގުވެރިކަން ފާޅުކުރައްވަން ބޭނުންފުޅުވާ މެމްބަރަކު ފުރަންޖެހޭ ޝީޓެއް. އެ މެމްބަރެއްގެ ނަން އެ ޝީޓުގަ ލިޔުއްވާފަ އިދާރީ މޭޒާ ހަވާލުކޮށްލަދިނުން އެދެން. ނަން ހުށަހެޅުމަށް ހުޅުވާލި ފުރުސަތުގަ އެންމެ ފަރާތަކުން ނަން ހުށަހަޅާފަ މިވަނީ. އެބޭފުޅަކީ އިންތިހާބީ ކައުންސިލް މެމްބަރ މޫލައްމާގެ ގާފްތާ ތިނަދޫ އަޙްމަދު ޝިޔާޒް ނައީމް. އެންމެ ބޭފުޅަކު ނަން ހުށަހަޅާފަ ވާތީވެ، އިތުރަށް ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ލަފާގެ މަތިން ތިނަދޫ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ޑެޕިއުޓީ މޭޔަރ ކަމުގެ މަގާމަށް އަޙްމަދު ޝިޔާޒް ނައީމް އިންތިހާބް ވެއްޖެކަން އިއުލާން ކުރަން. މަރުޙަބާ ޑެޕިއުޓީ މޭޔަރ އަޙްމަދު ޝިޔާޒް ނައީމް. މިހާ ހިސާބުން އެޖެންޑާގަ އިތުރު ކަމެއް ހިމެނިފަ ނުވާތީ، ޖަލްސާ މިހާ ހިސާބުން ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މަރުޙަބާ ތިނަދޫ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ޑެޕިއުޓީ މޭޔަރ އަޙްމަދު ޝިޔާޒް ނައީމް. ދެން އޮންނާނީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަސްވަނަ ދައުރުގެ ފުރަތަމަ ބައްދަލުވުން. ބައްދަލުވުމަށް ތިނަދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސް އަދި މެމްބަރުންނަށް ދައުވަތު އަރުވަން. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن والاه. މި ކޮމިޓީއަށް އަޅުގަނޑާއެކު އިންތިހާބުވެވަޑައިގެންނެވި އެންމެހާ މެމްބަރުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ތިނަދޫ ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަސްވަނަ ދައުރުގެ ފުރަތަމަ ބައްދަލުވުން މިހާ ހިސާބުން ފެށުނީ. ޖުމްލަ މެމްބަރުންގެ އަދަދަކީ ހަތެއް، އަދި ހާޒިރުވި މެމްބަރުންގެ އަދަދަކީ ވެސް ހަތެއް. ބައްދަލުވުމުގެ އެޖެންޑާ ދެން އަޅުގަނޑު ހުށަހަޅަދޭނަން. ތިނަދޫ ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަސްވަނަ ދައުރުގެ ނާއިބް ރައީސް އިންތިހާބު ކުރުން. ކޮމިޓީގެ ފަސްވަނަ ދައުރުގެ ނާއިބް ރައީސް އިންތިހާބު ކުރުން ފިޔަވާ އިތުރު ކަމެއް އެޖެންޑާ ކުރެވިފާ ނުވޭ. އެހެންކަމުން ކޮމިޓީގެ މެމްބަރުންގެ ތެރެއިން ނާއިބް ރައީސް ކަމަށް އިންތިހާބު ކުރުމަށް އެދޭ މެމްބަރުންގެ ނަން ހުށަހެޅުމަށް އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން. ނައިބު ރައީސްގެ މަގާމަށް ހުށަހެޅިފައި ވަނީ އެންމެ ނަމެއް. އެހެންކަމުން ކޮމިޓީގެ މެމްބަރުންގެ އިއްތިފާގުން ކޮމިޓީގެ ފަސްވަނަ ދައުރުގެ ނައިބު ރައީސްގެ މަގާމަށް ހޮވުނީ ޒޫނާ އަޙްމަދު. ކޮމިޓީގެ ރައީސާ ކޮމިޓީގެ މެމްބަރުންގެ ނަމުގަ ކޮމިޓީގެ ފަސްވަނަ ދައުރުގެ ނައިބު ރައީސް ޒޫނާ އަޙްމަދަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މިހާ ހިސާބުން މި ކޮމިޓީގެ ބައްދަލުވުން ނިމުނީ. والحمد لله رب العالمين. މަރުޙަބާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަސްވަނަ ދައުރުގެ ނައިބު ރައީސް ޒޫނާ އަޙްމަދު. ކުރިއަށް ދެން އޮންނާނީ އިންތިޤާލީ ރިޕޯޓުގެ ކުރު ޚުލާސާއެއް ގެނެސްދިނުން. ބައްލަވާލައްވާ. މިއީ ގާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ 11، 24 އަދި 41 ވަނަ މާއްދާގެ ދަށުން އަތޮޅު ކައުންސިލްތަކާއި، ރަށު ކައުންސިލްތަކާއި އަދި ސިޓީ ކައުންސިލްތައް އިންތިހާބު ކުރެވޭ ކައުންސިލަރުންގެ ދައުރު ބަދަލުވުމުގެ މަރުހަލާގެ ކަންކަން ތަންޒީމް ކުރުމުގެ ގޮތުން، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން އެކުލަވާލައިފައިވާ ކައުންސިލަރުންގެ ދައުރު ބަދަލުވުމުގެ މަރުހަލާގެ އުސޫލުގެ ދަށުން، ތިނަދޫ ސިޓީ ކައުންސިލަށް އިންތިހާބު ކުރެވިފައިވާ ކައުންސިލަރުންގެ ދައުރު ބަދަލުވުމުގެ މަރުހަލާގެ ކަންކަން ތަންޒީމް ކުރުމަށް އެކުލަވާލެވުނު އިންތިޤާލީ ކޮމިޓީން މަތީގައި ދަންނަވާފައިވާ އުސޫލުގެ ހަތަރުވަނަ މާއްދާގެ ދަށުން އެކުލަވާލާފައިވާ ޚުލާސާ ރިޕޯޓެއް. ތިނަދޫއަށް ސިޓީއެއްގެ ދަރަޖަ ލިބުނީ ގާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ 51 ވަނަ މާއްދާގެ ހާގެ ދަށުން ރައީސުލްޖުމްހޫރިއްޔާގެ ގަރާރަކުން. މި ގަރާރު، ގަރާރު ނަންބަރު 7/2023، ރައީސުލްޖުމްހޫރިއްޔާ ނެރެފައި ވަނީ ހިޖުރީ ސަނަތުން 6444 ވަނަ އަހަރުގެ ޞަފަރު މަހުގެ 14 ވަނަ ދުވަސް ކަމުގައިވި، މީލާދީ ސަނަތުން 2023 ވަނަ އަހަރުގެ އޮގަސްޓު މަހުގެ 23 ވަނަ ދުވަސް ކަމުގައިވި ބުދަ ދުވަހު. 2023 ވަނަ އަހަރު ތިނަދޫއަށް ސިޓީއެއްގެ ދަރަޖަ ލިބިގެން ދިޔަ ކަމުގައިވި ނަމަވެސް، ތިނަދޫ ކައުންސިލްގެ އިދާރާ ތިނަދޫ ސިޓީ ކައުންސިލްގެ އިދާރާއަށް އަދި ތިނަދޫ ކައުންސިލް ތިނަދޫ ސިޓީ ކައުންސިލަށް ބަދަލު ނުކުރެވި ވަރަށް ގިނަ ދުވަސް ހޭދަވެގެން ދިޔަ. ނަމަވެސް، 26 މާޗް 2024 ވަނަ ދުވަހު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ 51 ވަނަ މާއްދާގެ ރާގެ ދަށުން ތިނަދޫ ކައުންސިލް ތިނަދޫ ސިޓީގެ ކައުންސިލްގެ ގޮތުގައި ހަމަޖެހިގެން ދިޔަ. އަދި ހަމަ އެ ގާނޫނުގެ ދަށުން ތިނަދޫ ކައުންސިލްގެ އިދާރާ ތިނަދޫ ސިޓީ ކައުންސިލްގެ އިދާރާއަށް ވެސް ބަދަލުވެގެން ދިޔަ. އިންތިގާލީ ކޮމިޓީ. ތިނަދޫ ސިޓީ ކައުންސިލަށް އިންތިހާބު ކުރެވިފައިވާ ކައުންސިލަރުންގެ ދައުރު ބަދަލުވުމުގެ މަރުހަލާގެ ކަންކަން ތަންފީޒު ކުރުމަށް އެކުލަވާލެވުނު އިންތިގާލީ ކޮމިޓީގައި ހިމެނޭ މެމްބަރުން: އަޙްމަދު ނާޝިދު، ކައުންސިލް އެގްޒެކެޓިވް، ވަގުތީ ގޮތުން އެސްޖީގެ މަގާމާ ހަވާލުވެ ހުންނެވި. އިބްރާހިމް އަލީ، ކައުންސިލް އެގްޒެކެޓިވް. އަޙްމަދު ތަސްލީމް، އެސިސްޓެންޓް ކައުންސިލް އެގްޒެކެޓިވް. އާމިނަތު އަރުމީޝާ، ލީގަލް އޮފިސަރ. ތިނަދޫ ސިޓީގެ ތަރައްގީ ޕްލޭން އަދި ފައިނޭންޝަލް ޕްލޭން 2022 އިން 2026 އަށް ވަނީ އެކުލަވާލައި، ކައުންސިލުން ފާސްކޮށް، 31 އޮކްޓޯބަރ 2021 ގައި ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއާއި ހުވަދު އަތޮޅު ދެކުނުބުރީ އަތޮޅު ކައުންސިލަށް ފޮނުވިފައި. މި މުއްދަތު ތެރޭގައި ފައިނޭންޝަލް ޕްލޭނާއި ތަރައްގީގެ ޕްލޭން ރިވައިޒް ކޮށްފައި ނުވޭ. ޕްލޭން ތައްޔާރުކުރުމުގެ ރައްޔިތުންގެ އެއްބާރުލުން އޮންލައިންކޮށް ލިބިފައިވޭ. އެދުވަސްވަރަކީ ކޮވިޑްގެ ހާލަތުން އަރައިގަތުމުގެ މަސައްކަތް ކުރެވެމުންދިޔަ ދުވަސްވަރަކަށް ވުމުން، ހުރިހާ ބައްދަލުވުންތަކެއްވެސް ބޭއްވިފައި ވަނީ އޮންލައިންކޮށް ކްލަބް ހައުސް މެދުވެރިކޮށް. މި ބައްދަލުވުންތަކުގައި ބައިވެރިވެފައި ވަނީ 25 ބައިވެރިން. ޕްލޭން އެކުލަވާލުމުގައި އެންމެ ބޮޑަށް ދިމާވަނީ، ޕްލޭން ހެދުމުގެ އިނީޝިއަލް ބައްދަލުވުންތަކަށް ރައްޔިތުންގެ އެހާ ބޮޑު ތަރުހީބެއް ނުލިބުމާއި، ބައްދަލުވުންތަކަށް ދައުވަތު ފޮނުވި ނަމަވެސް، ބައްދަލުވުންތަކުގައި މަދު ރައްޔިތުންތަކެއް ބައިވެރިވެގެން ޕްލޭން ހެދުމުގެ މަސައްކަތް ކުރަން ޖެހުން. އަދި ބައްދަލުވުންތަކުގައި ފިރިހެނުން އަދި އިސްރަށްވެހިން ބައިވެރިވުން މަދުވުމުގެ ސަބަބުން ލިބެންޖެހޭ ބައެއް މުހިއްމު މައުލޫމާތު ލިބުމުގައި ދަތިތަކެއް ހުރިކަން ފާހަގަކުރެވޭ. ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ 75 ވަނަ މާއްދާއިން ބަޔާންކޮށްފައިވާ ކުލިތަކުގެ ތެރެއިން ކައުންސިލުން ނަގާ ފީއާއި ކުލިތަކަކީ، ރަށްވެހިކަން ބަދަލުކުރުން، އުފަންދުވަހުގެ ސެޓްފިކެޓް، އެއްގެއިން އަނެއްގެއަށް ބަދަލުވުން، މައުލޫމާތު އަންގައިދޭ ލިޔުން، އިންވަކި ކުރުން، އިމާރާތާއި ގޯތީގެ ރަޖިސްޓްރީ، ގޯތީގެ ރަޖިސްޓްރީ، ގޯތި އަމިއްލަ ކުރުން، މަގު ބަންދުކުރާ ބޯޑު ދޫކުރުން، އާބާދީ މަރުކަޒު ކުއްޔަށް ދޫކުރުން، ހެވީ ވެހިކަލް ކުއްޔަށް ދޫކުރުން، ބައިސްކަލް ކުއްޔަށް ދޫކުރުން، ލެޑް ސްކްރީނާއި އިވެންޓް ސްކްރީން އަދި ބީމް ލައިޓް ކުއްޔަށް ދޫކުރުން، ދޮންވެލި ރޯޔަލްޓީ، ބިމު ކުލި، ހަރުގެ ކުލި. 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުން ފެށިގެން، 2026 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ ނިޔަލަށް ކައުންސިލަށް އާމްދަނީ ގޮތުގައި ލިބިފައިވަނީ 203,825,867 ރުފިޔާ 6 ލާރި. އަދި 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުން ފެށިގެން، 2026 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ ނިޔަލަށް ކުރެވިފައިވާ ހަރަދުތަކުގެ ޖުމްލައަކީ 190,825,858 ރުފިޔާ 94 ލާރި. ކައުންސިލުން ރައްޔިތުންގެ އެއްވެސް މުދަލެއް ވިއްކާފައެއް ނުވަތަ ބަދަލުކޮށްފައެއް ނުވޭ. އަމިއްލަ ފަރާތްތަކުގެ ފައިސާ ބޭނުންކޮށްގެން ވިޔަފާރި އުސޫލުން އަނބުރާ ދައްކާ ގޮތަށް ހަދާފައިވާ އެއްވެސް ތަނެއް ނެތްކަން ވެސް ފާހަގަކޮށްލަން. އަޅުގަނޑުމެން އެދެނީ ތިނަދޫ ސިޓީ ކައުންސިލަށް މިއަށްވުރެ ފަހި މާދަމާއެއް މިންވަރު ކުރެއްވުން. ވައްސަލާމް ޢަލައިކުމް. މި ދަރުބާރުގަ ދެންވެސް އޮތީ ވަރަށް ހާއްސަ ނަންބަރެއް. އާދެ، ތިނަދޫ ސިޓީ ކައުންސިލްގެ މޭޔަރ ސައުދު އަލީގެ ވާހަކަފުޅު ދެއްކެވުން. މޭޔަރ ސައުދު އަލީ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. މިރޭގެ މި ދަރުބާރު އެބަޔަކަށްޓަކާ ހާއްސަކުރެވޭ އިންތިހާބީ އަދި ހުވާކުރެއްވި އެންމެހާ ކައުންސިލަރުންނާ، ޑަބްލިޔުޑީސީގެ ރައީސާ، ޑަބްލިޔުޑީސީގެ މެމްބަރުން، ތިނަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ މެޖިސްޓްރޭޓް އަލްއުސްތާޒާ ނަޝާތަތު ޒައީމް، ތިނަދޫ ދާއިރާގެ ކުރީގެ މަޖިލިސް މެމްބަރ އަލްއަޚް ގަސަމް، މަޑުލީ ދާއިރާގެ ކުރީގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރ ނާޒިމް، ތިނަދޫ އުތުރު ދާއިރާގެ ކުރީގެ މަޖިލިސް މެމްބަރ އަބްދުލް މުޣުނީ، ތިނަދޫ ދެކުނު ދާއިރާގެ ކުރީގެ މަޖިލިސް މެމްބަރ އަބްދުﷲ އަޙްމަދު، ނިމިދިޔަ ހަތަރުވަނަ ދައުރުގެ އަތޮޅު ކައުންސިލްގެ ރައީސާ، އޭގެ ކުރީގެ ކައުންސިލް ރައީސުންނާ މެމްބަރުން، އަޅުގަޑުގެ ލޯބިވާ މަންމާފުޅާ، އަޅުގަޑުގެ އާއިލާގެ އެންމެހާ ބޭފުޅުން، މުއައްސަސާތަކުގެ ވެރިންނާ، ތިނަދޫ ސިޓީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، މި ދަރުބާރު ދުރާ ގާތުން ބައްލަވަމުން އަޑުއައްސަމުން ގެންދަވާ އެންމެހާ އަޚުންނާއި އުޚުތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަޑަށް ތިޔަ ލޯބިވެތި ރައްޔިތުން ޚިދުމަތްކުރުމުގަ ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވި ކަމަށްޓަކާ، މާތް ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަން. އަދި އަޅުގަޑާ އެކު މިރޭ އަހުދު ކަށަވަރުވި، ހުވާކުރެއްވި އެންމެހާ އިއްޒަތްތެރި ކައުންސިލަރުންނަށް، އިގުރާރުގަ ސޮއިކުރެއްވި އެންމެހާ އަންހެނުން ތަރައްގީއަށް މަސައްކަތް ކުރައްވާ ކޮމިޓީގެ ރައީސާ ކޮމިޓީގެ މެމްބަރުންނަށް މަރުޙަބާ ތަހުނިޔާ ދަންނަވަން. ހަމައެއާއެކު އަޅުގަނޑުމެންނަށް އިތުބާރުކޮށްދެއްވާ، ތިޔަ ރައްޔިތުންގެ ޚާދިމުންގެ ގޮތުގަ ކުރިއަށް އޮތް 5 އަހަރު ދުވަހުގެ ދައުރަކަށް ޚިދުމަތްކުރުމުގެ ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ، އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އާދެ، ތިނަދޫ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރު މިވަނީ ނިމިފަ. މި ފުރުޞަތުގަ ނިމިދިޔަ ދައުރު ތެރޭގަ އަޅުގަޑަށް މި ސިޓީގެ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން ލިބުނު ލޯތްބާ، ކައުންސިލްގެ މަސައްކަތްތައް ހިންގުމަށް ލިބުނު އެހީތެރިކަމާ އެއްބާރުލުމަށް ޝުކުރު ދަންނަވަން. ހަމައެއާއެކު ވޭތުވެދިޔަ ދައުރު ތެރޭގަ ހޯދި ފުރިހަމަ ކާމިޔާބީތަކަކީ ހަގީގަތުގަ އަޅުގަޑާއެކު ހަތަރުވަނަ ދައުރަށް އިންތިހާބުވި ކައުންސިލަރުންގެ ފުރިހަމަ މަސައްކަތްތައް ހިއްސާވާ ގޮތަށް ހޯދުނު ކާމިޔާބީތަކެއް. ކައުންސިލަރުންގެ މަސައްކަތްތަކާ ތިނަދޫ ސިޓީގެ ތަރައްގީގެ މަސައްކަތުގަ ބެހެއްޓި އަހައްމިޔަތުކަމާ، އެ ބެހެއްޓެވި ފަރުވާތެރިކަމާ، ހީވާގިކަމާއެކު ކުރި މަސައްކަތުގެ ނަތީޖާކަން ފާހަގަކުރަން. އެ ދަތުރުގަ އަޅުގަޑާއެކު މަސައްކަތްކުރެއްވި ޑެޕިއުޓީ މޭޔަރަށާ މެމްބަރުންނަށް ތިނަދޫ ސިޓީގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. ހަމައެއާއެކު ކައުންސިލްގެ ހުރިހާ ނިންމުންތައް ތަންފީޒު ކުރުމުގަ ކައުންސިލްގެ މުވައްޒަފުން، ވަކިން ޚާއްޞަކޮށް ކައުންސިލްގެ އިދާރާގެ އިދާރީ އެންމެ އިސް މުވައްޒަފު ސެކްރެޓަރީ ޖެނެރަލް، ޑިރެކްޓަރ ނާޝިދު އަދި އެސްއެމްޓީގެ އިސް މުވައްޒަފުންގެ އިރުޝާދާއެކު، އިދާރީ މުވައްޒަފުން ކުރި މިންނެތް މަސައްކަތްތައް ފާހަގަކޮށް، އެ އެންމެހާ މުވައްޒަފުންނަށް ޝުކުރު އަދާކުރަން. ހަމަ ޔަގީނުން ވެސް ނިމިދިޔަ ދައުރަކީ ގިނަ ގޮންޖެހުންތަކެއް ކައުންސިލަށް ކުރިމަތިވި ދައުރަކަށް ވީ ނަމަވެސް، ބޮޑެތި ކާމިޔާބުތައް ހޯދުނު، ތިނަދޫ ސިޓީއަށް ކުރިއެރުންތަކެއް ގެނެވުނު ދައުރެއްކަމާމެދު ޝައްކެއް ނުކުރަން. މި ހުރިހާ ކާމިޔާބެއްގެ ފެށުމަކީ ވެސް، އަދި އަސްލަކީ ވެސް ތިޔަ ރައްޔިތުން. އެކަން ތިނަދޫ ސިޓީއަށް ބަލާލުމުން ފެނިގެން ދާއިރު، އެކަން ގަބޫލުކޮށް، އިތުރު ދައުރަކަށް އަޅުގަޑު ތިނަދޫ ސިޓީގެ ރައްޔިތުންނަށް ހިދުމަތްކުރުމަށް އިންތިހާބު ކޮށްދެއްވި ކަމަށްޓަކާ، ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ތިނަދޫ ސިޓީއަށް ކުރި ދަތުރަކީ ހަމަ ޔަގީނުން ވެސް ތިޔަ ރައްޔިތުންގެ އުއްމީދާ އެއްގޮތަށް ނިމިދިޔަ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގަ ކުރެވުނު މުހިއްމު ބޮޑު މަސައްކަތެއް. ސިޔާސީ ބާރުވެރި ފަރާތްތަކުގެ އެ ދަންތުރަތަކާ، އެ ގޮންޖެހުންތަކާ، އެ ހިތްދަތިކަމުގެ ތެރެއިން ރައްޔިތުންގެ ކުރިއެރުމާ، ތިނަދޫ ސިޓީގެ މުސްތަގުބަލަށް ހުޅުވިފައިވާ ދޮރުތައް ބަންދުވިޔަ ނުދީ، ކެރިގެން މޭ އައްޑަނައަކަށް ދިއްކޮށްލީ ތިޔަ ރައްޔިތުން އަޅުގަޑާ ހަވާލުކޮށްފައިވާ ޒިންމާގެ ބޮޑުކަމާ، ކާބަފައިން އެ ކުރި ހިތްވަރުން ހިތްވަރު ލިބިގެންކަން މިއަދު އިހުސާސް ކުރެވޭ. ދޫދިނުމެއް ނެތި ރައްޔިތުން އަޅުގަޑާއެކު ކުރި ސިޔާސީ ޖިހާދުގެ ނަތީޖާއަކީ މިރޭ މި ކުރެވުނު ހުވާގެ އަސްލު. އާދެ، ތިނަދޫ ސިޓީގެ ފުރަތަމަ އިންތިހާބެއް ބާއްވަން ތިޔަ ރައްޔިތުން އިތުބާރު ހިފޭ ކައުންސިލެއް އިންތިހާބު ކުރުމަށް ފުރުސަތު ލިބިގެން ދިޔައީ ތިޔަ ރައްޔިތުންގެ ހިތްވަރުގަދަކަމުން. ތިޔަ ރައްޔިތުން ހިތާ ރޫހުން ތިޔަ ދެއްކެވި ހިތްވަރަށް އައްސަރިބަހާ ސާބަސް ދެން. ކޮންމެއަކަސް، މިރޭ ފެށިގެން މި ދިޔައީ އާ ބާބެއްގެ ފެށުން. ފަސްވަނަ ދައުރަށް އިންތިހާބުވެ ހުވާކުރި މެމްބަރުންނަށް މިރޭ އިގުރާރުވި އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ މެމްބަރުންގެ ގާބިލުކަމާމެދު ޝައްކެއް ނުކުރަން. ރައްޔިތުންގެ ޚިދުމަތުގަ ގާނޫނުތަކުގެ ތެރެއިން ތިނަދޫ ސިޓީގެ ރައްޔިތުންނަށް ކުރިއެރުމާ، ތަރައްގީ ކަށަވަރުކޮށް ދިމާވާ އެކިއެކި ގޮންޖެހުންތަކަށް އަވަސް ހައްލު ހޯދާދީ ދިނުމަށް ކުރަންޖެހުނު ކޮންމެ މަސައްކަތެއް ވަރުބަލިކަމެއް ނެތި ކުރާނެ ކަމުގެ ޔަގީންކަން ތިޔަ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރުވަން. ތިނަދޫ ސިޓީގެ ހުރި ބޮޑެތި މައްސަލަތައް ހައްލުކުރުމުގަ މިހާތަނަށް ކުރެވުނު މަސައްކަތުގެ ތެރެއިން ބޯހިޔާވަހިކަމަށް ބޭނުންވާ އެތައް ހާސް ރައްޔިތުން ތިބިއިރު، އެކަމަށް ބޭނުންވާ ހައްލު ހޯދާ ދިނުމުގެ ގޮތުން ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް އިތުރުކުރުމަށް ސަރުކާރާ ގުޅިގެން ގިނަ މަސައްކަތްތަކެއް ކައުންސިލުން ކުރަމުން ދާނެ ކަމުގެ ޔަގީންކަން ވެސް އަރުވަން. ހަމައެއާއެކު މި ދައުރަކީ ގާބިލްކަން ހުރި އަމިއްލަ ކުންފުނިތަކުން ތިނަދޫ ސިޓީގަ އިންވެސްޓް ކުރަން ގިނަ ފުރުސަތުތަކެއް ފަހިކޮށްދޭނެ ދައުރަކަށް މި ދައުރު ވެގެން ދާނެ. ރިއަލް އެސްޓޭޓް ވިޔަފާރި އުސޫލުން ތިނަދޫ ސިޓީގަ ގިނަ ހައުސިން މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުންފުނިތަކަށް ފުރުސަތު ދެވި، ހަލުވިމިނެއްގަ ތިނަދޫ ސިޓީގެ ތަރައްގީއަށް ބޭނުންވާ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ފެށިގެން ދާނެ ދައުރަކަށް މި ކައުންސިލްގެ ފަސްވަނަ ދައުރު ވެގެން ދާނެ. ތިނަދޫ ސިޓީގެ ތަރައްގީއާ ރައްޔިތުންގެ ކުރިއެރުމަށް ކުރެވޭ ކޮންމެ މަސައްކަތެއްގެ ފެށުމަކީ އުފެއްދުންތެރި ވިސްނުންތަކެއްގެ ބަޔަކު ބިނާކުރުން. އެކިއެކި ދާއިރާތަކުން ޒުވާން ޖީލުތައް ބިނާކޮށް، ތިނަދޫ ސިޓީގެ ތަރައްގީގެ މުސްތަގުބަލް ކުލަޖެއްސުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރަންޖެހޭ. ކުރިއަށް ދިއުމަށް ބޭނުންވާ ޒުވާނުންނަށް އެފަދަ ފުރުސަތުތައް ރާއްޖެއިންނާ ރާއްޖެއިން ބޭރުގެ ފަރާތްތައް މެދުވެރިކޮށް ހޯދައިދިނުމުގެ މަސައްކަތް ކުރުމަކީ މިއަދު އަޅުމެން ކުރަން ޖެހޭ ކަމެއް. ލޮބުވެތި ރައްޔިތުން، ހަވަރު ތިނަދުއަކީ ދިވެހިރާއްޖޭގެ މަތީ ފަޑީގަ ތިއްބެވި އިހުގެ ރަސްރަސްކަލުން އެންމެ ޖެހިލުންވާ ކުޅަދާނަ ޒުވާނުންތަކެއް ދިރިއުޅުނު ރަށެއް. ދިވެހިރާއްޖޭގެ ތާރީހުގަ ދެވަނައަށް އެންމެ އާބާދީ ބޮޑު ރަށްވެސް މެ. ރައްޔިތުންގެ އެއްބައިވަންތަކަމާއެކު ކުރަމުން ކުރިއަށްދިޔަ ތަރައްގީގެ ދުވެލި ހަޖަމްނުވާ ބަޔަކަށް ދުވެލި މަޑު ނުކުރެވިގެން ހިނގާދިޔަ ހިތާމަވެރި އެތައް ހާދިސާއެއް ތަހައްމަލް ކޮށްފައިވާ އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިންގެ އެ ދެއްކެވި ހިތްވަރު ފަނޑު ނުވެ، އެ ދަންމަރުގެ އަލިކަން ސަރަހައްދީ ފެންވަރުގަ ސަރަހައްދީ ފެންވަރުގަ ރައްޔިތުންނާ ހަމަ ގެނެސްދިނުމަކީ އެއީ އަޅުމެންގެ އެންމެންގެ ޒިންމާއެއް. މި ފުރުސަތުގަ ތިނަދޫ ސިޓީގެ ތަރައްގީއަށްޓަކާ އެންމެހާ ރައްޔިތުން އެކުވެރިވެ، ވަކިން ޚާއްޞަކޮށް، ރައްޔިތުން އިންތިހާބުކޮށްފައިވާ ސިޔާސީ ފަރާތްތައް ގުޅިގެން މަސައްކަތް ކުރުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. ދެމެހެއްޓެނިވި ތަރައްގީއާ ތަމައްދުން ރައްޔިތުންނަށް ފުރިހަމަ ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑާ އެކު ފަސްވަނަ ދައުރަށް އިންތިހާބުވި މެމްބަރުންގެ އެ ހިތްވަރު ހުންނާނެ ކަމާ މެދު ޝައްކެއް ނުކުރަން. ތަފާތު އެކި ވިސްނުންތަކާ ހަރުދަނާ އުސޫލުތަކުގެ ތެރެއިން ގިނަ ކަންކަން ހާސިލުކޮށް، އެކަމުގަ ކުލަޖެހިގެން ދާ މަންޒަރު ރައްޔިތުންނަށް ފެންނާނެ. އެމަގަށް ވަރުބަލިކަމެއް ނެތި ރައްޔިތުންގެ ފުރިހަމަ ބައިވެރިވުމާއެކު މި ކައުންސިލް ކުރިއަށް ދާނެކަން އަދި ރައްޔިތުން އަޅުގަނޑުމެންނާ މެދު ކުރާ އުއްމީދުތައް ހަގީގަތަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑު މިހިރީ އަތުކުރި އޮޅާލައިގެން. ގަދަވަޔާ ވިއްސާރާގަ، ދޭހާ އަވީގަ، ފޫހިކަމެއް ވަރުބަލިކަމެއް ނެތި އެ މަސައްކަތުގަ ދެމިހުންނާނަން. ލޮބުވެތި ރައްޔިތުން، ލާމަރުކަޒީ ގާނޫނަށް ގެނެވުނު އިސްލާހުގެ ސަބަބުން އުވިގެން ގޮސްފައިވާ ހަތަރުވަނަ ދައުރުގެ އަތޮޅު ކައުންސިލް ވުޖޫދުވިއިރު، ނިޒާމުގެ ތެރެއިން އެ ކައުންސިލުގެ ބެލުމުގެ ދަށުގައިވާ ބިންތަކާ ވަސީލަތްތަކަކީ ގާނޫނީ ހަމަތަކަށް ބަލާއިރު، ތިނަދޫ ސިޓީ ކައުންސިލަށް ބަދަލުވާންޖެހޭ ކަންކަމުގަ ދެކޭތީ، މި ދައުރު ތެރޭގަ އެފަދަ މުހިއްމު ރައްޔިތުން ބާރުވެރި ކުރުވާ ފަދަ ކަންކަން ސިޓީ ކައުންސިލަށް ލިބިގަތުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ. ހަމަ ޔަގީނުން ވެސް ކޮންމެ އިންތިހާބަކީ، އިންތިހާބީ ވަގުތަކީ ވެސް ތިނަދޫ ސިޓީގެ ރައްޔިތުންގެ މެދުގަ ޖޯޝާ ފޯރީގަ ނުކުމެ ރައްޔިތުން އެދޭ އިތުބާރު ހުރި ފަރާތްތައް އިންތިހާބު ކުރެވޭ ވަގުތުތަކެއް. މިރޭ މި ވަގުތަކީ ވެސް މިދެންނެވި ބީދައިން ކުރިއަށް އޮތް 5 އަހަރުގެ ދައުރަކަށް ރައްޔިތުންނަށް ހިދުމަތް ކުރުމަށް އިންތިހާބު ކުރި މަންދޫބުން ގާނޫނީ މަސްއޫލިއްޔަތުތަކާ ހަވާލުވި ވަގުތު. ދުސްތޫރީ ނިޒާމުގެ ތެރެއިން ތިނަދޫ ސިޓީގެ ތަރައްގީ ކުރުމަށް ގަދަ ކަނޑުގަ ދުއްވަން ކެރިވަޑައިގެންނެވި އެންމެހާ ރައްޔިތުން އަޅުގަނޑުމެންނާ އެކު މި ފެށި އާ ދައުރު ކާމިޔާބު ދައުރަކަށް ހެދުމަށް ކޮނޑާ ކޮނޑު ޖައްސާގެން ތިބުމަކީ އަޅުގަނޑު ކުރާ އުއްމީދު. އަޅުގަނޑުމެންނަށް ވަށާޖެހޭ ތަރައްގީ ހާސިލް ކުރެވޭނީ އަޅުގަނޑުމެންނާ އެކުއެކީ ކުރެވޭ މަސައްކަތަކުން. އަޅުގަނޑުގެ ދުޢާއަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. އަދި ތިނަދޫ ސިޓީއަކީ އަދަށްވުރެ މާ ފާގަތި، މާ އުޖާލާ ތަނެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން. އަދިވެސް އެއްފަހަރު ނިމިދިޔަ ހަތަރުވަނަ ދައުރުގެ އިންތިހާބީ އެންމެހާ ކައުންސިލަރުންނަށާ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ މެމްބަރުންނަށް ޝުކުރު ދަންނަވަން. އަދި މި ދަރުބާރުގަ ބައިވެރިވަޑައިގަތުމަށް ވަޑައިގެންނެވި އެންމެހާ ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ މޭޔަރ. ދުޢާއަކީ މި ފެށޭ ފަސްވަނަ ދައުރުގެ ވެސް ރައްޔިތުންނަށް ލާބަޔާ މަންފާ ހުރި ހިދުމަތްތަކެއް ކޮށްދީ، ތިނަދޫ ސިޓީއަށް ތަރައްޤީއާ ކުރިއެރުން ލިބޭނެ ފަދަ ގޮތަކަށް މަސައްކަތް ކުރުމަށް ހެޔޮ ތައުފީޤު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް މިންވަރު ކުރެއްވުން. މި ރަސްމިއްޔާތު ނިންމާލުމަށް ހަމަޖެހިފައިވަނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމަށްފަހު މިއަދު ހުވާކުރެވުނު މޭޔަރާ ކައުންސިލަރުންގެ އިތުރުން އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސް އަދި މެމްބަރުން އިއްޒަތްތެރި މެޖިސްޓްރޭޓާއެކު ފޮޓޯ ނެގުން އޮންނާނެ. މީގެ އިތުރުން މި އުފާވެރި މުނާސަބަތާ ގުޅިގެން ހަވާއެރުވުމުގެ ހަރަކާތެއްވެސް ކުރިއަށްދާނެ. ހަވާއެރުވުން ކުރިއަށްދާނީ ފޮޓޯ ސެޝަނަށްފަހު. މި ރަސްމިއްޔާތަށް ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ މެހްމާނުންގެ ޝަރަފުގަ ތައްޔާރު ކުރެވިފައިވާ ބިލެއް މީރުކޮށްލެވުމެއް މި މާލަމުގެ ބޭރުގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. ޤައުމީ ސަލާމުގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވަޑައިގެންދެއްވުން އެދެން. ބާއްޖަވެރި އުފާވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޤައުމީ އެކުވެރިކަންމަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާން ގުރުއަތާއެކު ބާލަމާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ އެކުވެރިކަންމަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ވިއްސާރަތާ އިހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ އެކުވެރިކަންމަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.